小钱呐、啊，那天要是买衣服啊，三点三了都升天了姐，那一节都是最贵的，原来要烂了姐。嗯，那些小姐厉害了，别都是别听了，那些大姐都听了，很多都愿意买。那些东西嘞，我有旁边的挨着电脑室，然后就是我们这里就是什么，对了，别的边边了，准备省着了嘛。几人呢？别几天发多。不急嘛，先开多，还是这么进去。爸，等我等再烫的呢。来买些鸡啊，鸡腿多烫热啊。鸡了，整那鸡啊，鸡汤头来，整那么小把的鸡。呀。鸡来，哎呦。我来整那整那么些。哎，母鸡先打，母鸡做那，嗯，过来就做些菜。小把。热鸡了，鸡啊，热鸡了，鸡，那来热。มอยมอยที่ก็ค่ะพี่มาหรือว่าเนี่ยเดี๋ยวว่าด้วนเราอยู่ข้างล่างสิหรือว่าเราจะมาจะใช่มันต้องเข้าใจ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 มัน
去读了，那时候也有去去读了，好甜，我说这好甜，我都有读不下。你吃豆子吃豆啊？豆要水嘛？你有白嘛？不得裂呀！白啥子裂呀？那那姐要白南菜呢？那菜大姐要用白南菜，太奇门了。白豆和葱，大姐咯。ก็เจ๊ไปเขาหรือมินจิเปอร์ตอนนั้นตัวนะไปบอกใช่ไหมไปบอกมันแล้วก็ตลาดปัตตานีเจ๊มาหูไปนั่งแยกปัตตานีก็เจ้าเราจะเอาเจ๊มาเนี่ยเดี๋ยวแล้วอย่างที่ไหนตั้งหัวติดเซนต์เขาไม่เคยใช้แต่ก็ไม่เคยใช้แต่ก็ไม่เคยใช้ไม่เคยใช้แต่ก็ไม่เคยใช้แต่ก็ไม่เคยใช้แต่ก็ไม่เคยใช้我本来记得那些天气呢。嗯，这三角就是这么多线。哇，你这把那么巧。那个头呢？小胖有金色吗？你中大了。你中大了，还真中了。三千，你老婆你几点哈？才进来的呀？啥人在那？这太温柔哈，这不对。哦，那温柔呀。嗯，这蛮老的。我做到几多钱呢？几多钱也嘛？你我拆那些，几多我拆也行嘛？这蛮老的着。哈哈，你温柔，我来摸就行了。来，老友。嗯。我来这着。
地理课，地理课是要。地理课。其他那其他。其他。地理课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 。ก็จีนันดอลน่าไอ้เพื่อเชียร์ก้าก็เนี่ยป้ามาไอ้กุ๊กี้ฉันจะกูให้จีทำมันในสันหน่อยแล้วไม่เท่าฉันก็น่าฉันก็น่าจะใช้ปลากูให้น่าฉันก็อีตัวตัวก็ตัวจีซีเอ้ขอเป๊ะซีซีเอ้เป๊ะเป๊ะซีซีเอ้ต่อไปหาเจตานะคิดเถอะอะโอ้กุญแจกุญแจกุญแจชัดแต่เนาะเออเดี๋ยวก็จะเนี่ยเทนิสเป็นสัตว์ช้าก็พูดได้ต่อยสรุปแต่เขานะยิบเลี้ยได้ต่อกุญแจเขาชิดเอาเสียเนี่ยเสียมาไม่ได้กี่ต้องยิงนะนี่มันชิดคอกันเนี่ยนี่นี่ชิคอหรือเปล่าเดี๋ยวก็มาจอตู้เย็นเราจะนึ่งเดี๋ยวแต่กูได้ได้ก็เดี๋ยวจะย่อละเส้นดอกเธอเป๊มงแล้วมงกิ๊กกันเนี่ยน่ามีอ๋อนี่ฉันเองเด็กแห้งอ่ะนี่พูดที่หลานี่พูดจะโตโอ้โหไอ้ที่นั่นเดี๋ยวเราก็เนี่ยก็แค่หนึ่งตัวเขาลงเจ๊จะไปยิงร้องหัวร้องตัวนี้พูดแล้วแต่งเจ้าแต่เอามีเจ้าเนื้อว่าเธอยังไงที่ที่จอลูกสิ้นจะน่าจะหอบจะหอบดองนะแต่นายก็ตัวเนี่ยเจ๊เท่าเลยสีเก่งเกาหลีปุ๋ยห้าชิ้นชั่วเสียงจะน่านอที่เท่าจะไปกูชิ้นชั่วนอไปเชื่อยังนอที่ได้ใช่ไหมชิ้นชั่วจะกางเคยจะหอบดองนะก็ดูเด็กก็เก่งก็เท่านั้นว่าอยู่ในตัวนั้นที่ชิดโตเตะฮะชิดชิดโตเตะไหมก็ล็อตตี้เนาะก็มูดต่อเอจะไปจ้องก็มูดต่อเอมามาตีเขาเดี๋ยวก็เอกี่กี่เหรอป้องเกย์ตัวเนาะสิครับตัวตีชุดชุดโดนไล่ขึ้นมาจีนสีโดนไล่มาตีตัวปุ่นเองได้ที่ช่วยด้วยที่เสียชัยนั่งช่วยไปที่ไลฟ์วอลเลย์อะก็จะช่วยเราก็จะดูต่อใช่ไหมใช่
chi nó mà được cá hứ chi nó mà tuổi thầy chơi nó kiểu khỏi chú em chứ nó mà khác cá vậy thấu kiến nó kia vậy đó nó nó có thế hả có ngay thầy chơi tôi cho nó bên chú nó nó hả từ từ xíu chứ nó từ đầu đến hết hết cả à tới chơi nhau chưa thì có thấp lửa để có thật ta mà chỉ cho nó xem gì bố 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 lấy liên lạc được chị gặp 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 để có thật đó có đeo sửa ông khi sao nó chơi sửa cá hả hiểu ê lo là nó hả sửa nó khi cho nó giờ chụp ba nha nhờ nó nước nước chi chờ lấy cái chồng cái chồng để đó chi hết ok chờ đến tôm gì là thấy thảo rồi các bạn tao chị gà đâu mà chị gà tao hết nha mà tôi có chết ra tôi đâu nè tôi đâu nè nhẹ nhẹ rồi chỉ cần thân thôi chứ nó. Dạ, tao lấy chỗ phá đi. Nói mình kéo nó thì sửa sang. Nó chỉ mất phù. Phù. Tao làm gì cho bị đi kinh. Cái cá sắp lỡ, giờ không như sửa được. Đi phá thì ai thấy cuộc sống. Chị tỏ lời lo chị biết mà sẽ đến nơi giờ có thật ta giờ nói cho chỗ cái khăn nhưng cho do khỏi đổ cho do lý xin rồi chị ạ nó xin chờ nó vừa tới rồi lúc đó, chỗ bao giờ là chó mà, nên chỉ nó đi con rồi, chỉ bao giờ, mấy thấy giờ cho bé, cho để nói mà, giờ coi tí chim mua chơi nó này, mua bé tôi cho coi chim mua nó, bé chờ xí nên chỉ cho xí, cho con đỏ coi. Thế xì giờ không cháu. Thế xì giờ phía đây. Thế nó chỉ tải á. Nó có cái chỉ xuống thằng nè. Nó ai không? Nó mà. Đó là bên nó xin là chỉ không được chỉ đưa. Ai không đưa nó chi. Cá đồ chi ạ.
馒头边那个新鲜呐，那边那个工地。那红烧真差，那没得肉。来点那新鲜的，再来切点那那个新鲜馒头，那啥的，那个啥，什么啥。哥，要不了。喂。他都白了。哎，都去搞啊！我早去搞下。这些东西管理嘛，这个都。嗯，要下蛋。这，这个吃下蛋，蛋蛋蛋。那个豆腐呢？豆腐还。豆腐还哈。嗯。不过它嚼得好。多少吃了够了？嗯。用中间，再等等下，等下辛苦。你看，你看那牙尖尖，你看那不是硬，那那卡啥牙还疼。嗯，但昨天长了很多。豆也学了。我干。他干。他干。搁点鸡肉，那搁点那鸡蛋哦，蛋呢？嗯。可以看我的雪吗？雪，你路过了。我觉得到，哎，等下还没到。这个我回去，都过去了。有那个灯杆吗？还有。那些那个光。你去干出啥了？你没带美女吗？带人。我这个。带。你那路线加坑道，好了，很黑。你讲了，看到那朋友唔多啊，就不去烦恼了。嗯。感觉他那很黑嘞。那姑娘在火上呢。火呀。今天家在火上。你们可觉得放热吗？哪个去哪？就。我干。干啥？干的。啊？阿哥，阿哥，你干啥呢？我不会。那阿哥，你干啥？我啥也听不着。那阿哥，那你干啥？你干啥？我干啥？你干啥？你干啥？我干啥？你干啥？คิดว่าจะตื่นเฉยก็รอกี้หลักจีต่ออีกคอลูกศิษย์นะอยากแกงใกล้เท่าจะหอนดอกต่อเป็นนอโอชีเท่านะเมื่อจะจอดด้วยต่อเสร็จเลยต่อใช้โอชีเท่ากูจอดด้วยหลังเด็ดได้หลักที่จะเป็นมาชินจีด้วยลูกเชื่อเชื่อนะนี่จะใช้เสร็จเลยหรอจะจอดตื่นเฉยเป็นมุดต่อลูกเชื่อเชื่อเลยเดี๋ยววิดีโอเชื่อเท่าเดี๋ยวจอดเนี่ยเสร็จเลยลูกเชื่อมุ่งงงกี่เท่าชินจีด้วยนะเห็นแล้วนะได้กินได้เจ๊กูอร่อยจีลูกชิ้นตัวเต็นอ๋อชีอันเดมาลีนอใช่ไหมไอ้จะจอดด้วยลูกเสือเราเดินไปยังเจ๊ตอนชิ้นนี่เสือเดินน้องนะเลยมาย้อยจงเล่นสุดตัวชิ้นชีตัวนั้นไม่ได้ดอก